냉장고에서 음식이 사라졌다. 아 그거는 이따 왔을 때 토핑 없어질 수도 있어. 에? 에? 없어질 수도 있어. 왜요? 조심해. 모르겠어. 그건 나도 모르겠어. 몰라. 누가 먹을 수도 있잖아. 내가 잘 지킬게. 없어져도 난 몰라. 알았지? 언니는 나는 안 먹지. 아, 그래요? 그럼 내가 잘 볼게. 누가 가져가. 내가 바이바이. 나 냉장고에 넣었던 요거트 사라진다고 생각했어요. 잘 있죠? 내가 잘 지킬게. 너가 이 영상을 볼 때쯤 많이 당황했을 거야. 잘 먹게. 그만큼 요거트 제가 너무 좋아하거든요. 근데 지금 잘 있더라고요. 다행이네요. 어떻게 언니가 먹고 뺏어먹는 거. 언니가 잘 지켜줄게.